ఈ ఎండాకాలం వల్ల జలుబు దగ్గు పట్టేశాయా భయ్యా? అయితే ఈ సింపుల్ ఆయుర్వేద చిట్కాలు ఒక్కసారి ట్రై చేయండి. చిట్కా 1, చల్లని నీళ్లు మానేసి గోరువెచ్చని నీళ్లు తాగుతుండండి. చిట్కా 2, రోజుకి 1 కప్పు తులసి టీ తాగితే జలుబు దగ్గు కొంచెం తగ్గుతుంది. చిట్కా 3, అల్లం తేనె కలిపి కొంచెం తీసుకుంటే గొంతు సెట్ అవుతుంది. చిట్కా 4, రాత్రి పసుపు పాలు తాగితే ఇమ్యూనిటీ పెరుగుతుంది. న్యాచురల్గా జాగ్రత్తలు తీసుకోండి, ఆరోగ్యంగా ఉండండి. ఇంకా ఇలాంటి హెల్త్ చిట్కాల కోసం ఫాలో అవ్వండి.